హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? అంతా బాగున్నారా? సో చెన్నై ట్రిప్ అయితే అయిపోయింది. సో చెన్నై రైల్వే స్టేషన్ చూడడానికి నాకు చాలా బాగా అనిపించింది అనమాట. బికాజ్ దీనికి చాలా హిస్టరీ ఉంది, చాలా పురాతనమైనది, చాలా పాతది. సో దీని గురించి నేను చిన్న ఇన్ఫర్మేషన్ అయితే తెలుసుకున్నాను. అదేంటన్నది నేను మీకు ఇప్పుడు షేర్ చేస్తాను అనమాట. చెన్నై రైల్వే స్టేషన్ 2019లో అధికారికంగా పుదుచ్చేరి తలైవారి డాక్టర్ ఎన్జి రామచంద్రన్ రైల్వే స్టేషన్గా పేరు మార్చారనమాట. చెన్నైలో గల ప్రధాన రైల్వే స్టేషన్లో ఇది ఒకటి. దక్షిణ భారతదేశంలో గల అత్యంత ప్రధానమైన రైల్వే స్టేషన్లో ఇది ఒకటి. చెన్నై రైల్వే స్టేషన్ దక్షిణాదిలో భారతదేశంలో గల అత్యంత రద్దీగా ఉండే ప్రదేశం. చెన్నై నగర ప్రధాన ఆనవాళ్లలో ఇది ఒకటి. దీనిని 1873లో జార్జ్ హల్డింగ్ అనే వాస్తుశిల్పి రూపొందించారు. మరలా దీన్ని 1959లోను అలాగే 1998లో కూడా మార్పులు చేశారు. ఇక్కడ నుండి ప్రతిదినం సుమారు 3,50,000 మంది ప్రయాణికులు ప్రయాణం చేస్తూ ఉంటారు. చెన్నై రైల్వే స్టేషన్ సుమారు 269 రైళ్లు తమ ప్రయాణాన్ని ప్రారంభించడం, ముగించడం ఈ రైల్వే స్టేషన్లో మీదుగానే జరుగుతుంది. సుమారు 644 రైల్వే స్టేషన్లో చెన్నై సెంట్రల్ రైల్వే స్టేషన్తో అనుసంధించబడి ఉంటుంది. ఇది దేశంలో 28వ రద్దీగా ఉండే స్టేషన్లో ఇది ఒకటనమాట. చూసారా, నాకు ఇది చాలా పాతది అన్నట్టు అనిపించింది, కానీ దీని హిస్టరీ అయితే కనుక నాకు పెద్దగా ఏం తెలీదు. బట్ చాలా బాగుంది, చాలా నీట్గా ఉంది. తర్వాత ఒకవేళ మనకి ఏదైనా అనారోగ్యమైన సమస్యలు వస్తే కనుక వెంటనే ఇక్కడ చికిత్స చేయడానికి హాస్పిటల్ ఉంటుంది. తర్వాత ఇంకా మనం వెయిటింగ్ హాల్ ఉంటుంది కదా, దాదాపు 100 మంది ఒకేసారి కూర్చోవడానికి సరిపడగా వెయిటింగ్ హాల్ ఉంటుందన్నమాట. సో మనకి టికెట్స్ కావాలంటే కనుక ఈ రైల్వే స్టేషన్లో ఎక్కడా కూడా ఉండదు. దీనికి కొంచెం దూరంలో వేరేది ఉంటుందన్నమాట. అక్కడికి వెళ్ళి మనం టికెట్స్ రిజర్వేషన్ లేదంటే తీసుకోవడం అనేది జరుగుతుంది. చాలా అందంగాను, చాలా చూడడానికి ఆహ్లాదంగాను, ఎంతో పురాతనమైంది. అలాగే మనం ఒక్కసారి వెళ్ళినా కూడా అంటే మనం ఏదైనా ఒక ప్లేస్కి వెళ్ళినప్పుడు ఒక ఫీల్ని మనం ఎంజాయ్ చేస్తూ ఉంటాం అనమాట. సో అలాంటిది ఖచ్చితంగా మనం ఇక్కడ నుంచి క్యారీ చేయొచ్చు. చాలా బ్యూటిఫుల్గా ఉంది, చాలా అందంగా ఉంది. అట్ ద సేమ్ టైం చాలా కంఫర్ట్ అనమాట. చూసారా, ఎక్కడ చూసినా ఇరుకుగా ఉండడం కానీ లేకపోతే కంజెస్టెడ్గా అట్లా ఏం లేదు. చాలా ప్రశాంతంగా ఉంది. నాకైతే చాలా అంటే చాలా చాలా బాగా నచ్చిందనమాట. భారతదేశంలో రైల్వేలను మొదలైన తరువాత దక్షిణ భారతదేశంలో మద్రాసు కంపెనీలు రైల్వేలను నిర్వహించేది. మొదటగా రాయపురం రైల్వే స్టేషన్ 1856లో నిర్మించారు. ఇది కొంతకాలం మద్రాసు నగరానికి ప్రధాన రైల్వే స్టేషన్గా ఉండేది. ఆ తరువాత రైల్వేలను విస్తరించి మద్రాసును రైల్వే స్టేషన్ను పార్క్ రైల్వే స్టేషన్ 1873లో నిర్మించారు. 1907లో మద్రాసు రైల్వే కంపెనీని మద్రాసు రైల్వే స్టేషన్ను ప్రధాన రైల్వే స్టేషన్గా మార్చింది. 1922లోను మద్రాసు దక్షిణ మరాఠా రైల్వే స్టేషన్ను అనుసంధించి మద్రాసు రైల్వే స్టేషన్ను వాటికి ప్రధాన కేంద్రాలుగా ఏర్పాటు చేశారు. ఆ తరువాత మద్రాసు రైల్వే కంపెనీలు భారత రైల్వేలో విలీనమయ్యింది. భారత రైల్వేలో 1853లో బ్రిటన్లో స్థాపించబడింది. బ్రిటిష్ వలస పాలనలో 1859లో రిజిస్టర్ గావించబడింది. గ్రేట్ దక్షిణ భారత రైల్వేలుగా రూపొందించింది. దీన్ని తిరుచిరాపల్లిలో ప్రధాన కార్యాలయం 1890లో లండన్లో కేవలం ఒకే ఒక సంస్థగా నమోదు చేయబడ్డాయి. సో ప్లాట్ఫామ్స్ గురించి కొంచెం ఇన్ఫర్మేషన్ అయితే మనం చూద్దాం అన్నమాట. చెన్నై సెంట్రల్ రైల్వే స్టేషన్లో 17 ప్లాట్ఫామ్లు కలవు. వీటిలో 12 ప్రధానంగా ఉన్నాయన్నమాట. ఎక్స్ప్రెస్ రైలు బండి, సో ఈ 17ని ఇంకా మళ్ళీ ఎక్స్చేంజ్ చేసినట్టున్నారు. సో ఇప్పుడైతే ప్రధానంగా చాలా ఎక్కువైతే ఉంది. రైలు బండి మిగిలినవి సబర్బాన్ రైల్వేగా కేటాయించారు. 12 ప్రధాన ప్లాట్ఫామ్లకు అంటే 24 కంటే ఎక్కువ బోగులు ఎటువంటి రైలు బండినైనా సరే సునాయాసంగా తిప్పడానికి వీలుగా ఏర్పాటు చేశారనమాట. అన్ని ట్రాకర్లకు బ్రాడ్ గేట్ను మార్చబడింది. చెన్నై రైల్వే స్టేషన్ మీదుగా రైలు తమ దిశను మార్చుకుని ప్రయాణికులకు అధిక సమయాన్ని తీసుకోవడం జరిగిందనమాట. సో ఇప్పుడు మనం ప్రయాణికులకు సౌకర్యాలు ఏ విధంగా ఉన్నాయన్నది ఆల్రెడీ నేను మీకు చిన్నగా ముందే చెప్పేశాను అనమాట. సో ఇంకా కొంచెం క్లియర్గా దాన్ని ఎక్స్ప్లెయిన్ చేస్తే కనుక ఈ స్టేషన్లో లాడ్జింగ్లు, రెస్టారెంట్లు, కేఫ్లు, తర్వాత కాఫీ షాప్, బుకింగ్ స్టాల్స్, వెయిటింగ్ హాల్స్ ఉన్నాయి.
క్లాక్ రూములు కూడా ఉన్నాయన్నమాట. సైబర్ కేఫ్ వంటి అనేక సౌకర్యాలు, ప్రయాణికులకు ఏజెంట్ కౌంటర్లు, రైల్వే విచారణ కౌంటర్లు, రైలు స్థితిని ప్రదర్శించడానికి డిజిటల్ బోర్డులు, రైలు స్థితి ప్రకటనకు లిఫ్ట్, బ్రిడ్జ్లు మొదలగు అన్ని సౌకర్యాలు ఇందులో ఏర్పాటు చేశారు. చెన్నై రైల్వే స్టేషన్లో గల ప్రధానంగా వేచి ఉండే గదిలో ఆల్రెడీ మనం ముందు చెప్పుకున్నట్టుగానే 100 కాదంట 1000 మంది వేచి చూడడానికి వీలుగా ఏర్పాటు చేశారు. ప్రయాణికులకు ఎవరైనా సరే అనారోగ్యమైన సమస్యలు తలెత్తినప్పుడు తక్షణమే ప్రథమ చికిత్స చేయడానికి అక్కడ అత్యవసర వైద్యశాల 24 గంటలు కూడా అందుబాటులో ఉంటుంది. సో ఇదైతే చాలా సూపర్ కదా. సో ఎమర్జెన్సీ ఏమైనా మనకి వచ్చినప్పుడు మాత్రం ఖచ్చితంగా దీన్ని మనం యూటిలైజ్ చేసుకోవడానికి అయితే చాలా వీలుగా ఉంది. ఎప్పుడైనా సరే మనం ప్రయాణం చేసినప్పుడు అంటే అనుకోకుండా హెల్త్ ఇష్యూస్ ఒకవేళ రావచ్చు అనమాట. సో అలాంటప్పుడు ఇక్కడ నుంచి మనకి హెల్త్ ఎమర్జెన్సీ కేర్ అయితే ఉంది. సో నాకైతే చాలా బాగా నచ్చింది. మీరు ఎప్పుడైనా సరే చెన్నై వెళ్ళినప్పుడు ఖచ్చితంగా ఈ చిన్న ఇన్ఫర్మేషన్ ఖచ్చితంగా మీకు యూజ్ అవుతుందని నేను అనుకుంటున్నాను. నిజంగా ట్రిప్ని మేము చాలా బాగా యాక్చువల్లీ వెళ్ళిందైతే ఒక పర్పస్ అనమాట. సో ఇది ఫ్రెండ్స్, నా వీడియో కనుక మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి.